山啲田，你有咧用嘅冇？係啊，有你呢條喺度攞100幾喺度攞。係嘛？冇女過地下攞下一站，拱北，下车请提前按铃。下一站，拱北，落車請提前按鈴。前方轉彎，請坐好扶穩。前方轉彎，請坐好扶穩。本车从拱北口岸总站开往南新总站，我们将为您提供安全优质的服务，遵守出席宝贵意见，謝謝。各位乘客你哋好，歡迎乘坐珠海90號公交車，本車由拱北口岸總站開往南溪總站，我哋將為你提供安全優質嘅服務，歡迎多提寶貴意見，多謝。乘客請從後門下車。拱北到啦，到站嘅乘客請從後門落車。下車嘅乘客請往後門靠攏。請勿站在前後門黃色站立禁區，車輛啟動請坐好扶穩。下一站，評估，下車請提前按鈴。下一站，龍都，落車請提前按鈴。請坐好扶穩。前方轉彎，請坐好扶穩。评估到了，到站的乘客請從後門下車。龍都到啦。到站嘅乘客請從後門落。下一站，粵海東。下一站，粵海東。睇到咪？評估到了。係，下一站，粵海東。係啊，下一站係嗰個江酒嗰度，你睇嗰啲計啊，有一個計嗰度係啊。
插線嘅，插線嘅，係啊係啊，係啊係啊。哦，撐唔到啊！你嗰度應該有一個聲，有個聲可能可以轉。粤海都到了，到站的乘客請從後門下車。你咁嚟前嗰個有一海都到啦，東站嘅乘客請從後門落車。睇有冇線可以轉換你嗰個電線？係啊係啊係啊！上車的乘客請往後門靠攏，請勿站在前後門黃色站立禁區。車輛起步請做好扶穩。下一站，聚華花園。下車請提前按鈴。下一站，聚華花園，落車請提前按鈴。係啊，全部喺細個聲度㗎啦。我未搞到。好嘅好嘅。拜拜。好。前方轉彎，請做好扶穩。前方轉彎，請做好扶穩。